ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नारायणं नमस्कृत्य नमस्कृत्य नरं नरं चैव चैव नरोत्तमम् नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं सरस्वतीं व्यासं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवता सेवया। नष्टप्रायेष भद्रेषु भद्रेषु नित्यं भागवत सेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति भक्तिर्भवति नैष्ठिकी। नैष्ठिकी। హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవ అనేటువంటి కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము అయినటువంటి వేనరాజు కథ అనేటువంటి అధ్యాయంలో ఈరోజు 30 మరియు 31వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 14వ అధ్యాయము 30వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. ఈతే తే సత్కృతాస్తేనా ఈతే తే సత్కృతాస్తేనా సత్కృతాస్తేనా ఈతే తే సత్కృతాస్తేనా బీజా పండితమానినా బీజా పండితమానినా పండితమానినా అజ్ఞాయాం భవ్యయాజ్ఞాయాం భవ్యయాజ్ఞాయాం అజ్ఞాయాం భవ్యయాజ్ఞాయాం తస్మై విదుర చుక్రుదుః తస్మై విదుర చుక్రుదుః తస్మై విదుర చుక్రుదుః ఈతే తే సత్కృతాస్తేన ద్విజాః పండితమానినా
इते ते सत्कृतास्तेन द्विजा पंडितमानिना इते ते सत्कृतास्तेन अज्ञायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः ईते ते सत्कृतास्तेन द्विजा पंडितमानिना भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः हरे कृष्ण गोपीनाथ प्रभु वृद्धा माता जी हरे कृष्ण प्रभु जी नमस्कारम अंडी इते ते सत्कृतास्तेन द्विजा पंडितमानिना भग्नयां भव्यचान्यायां तस्मै विदुरचक्रुदुः धन्यवादाలు नमस्कारम अंडी हरे कृष्ण प्रभु जी इते ते सत्कृतास्तेन द्विजा पंडितमानिना भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः हरे कृष्ण हरे कृष्ण राधिका सकिनम माता जी बाल सरस्वती माता जी हरे कृष्ण प्रभु जी दंडवत प्रणाम इते ते सत्कृतास्तेन द्विजा पंडितमानिना भग्नायां तस्मै विदुरचक्रुदुः हरे कृष्ण प्रभु जी इत्थेना तेस्तेन निजः पंडितमानिना पन्नाया भव्यायाचन्नयां तस्मै विदुरा सुकृतुः धन्यवाद। हरे कृष्ण भारती माता जी कृष्ण श्रीनिवास सेविका माता जी हरे कृष्ण प्रभु जी प्रणामम इते ते सत्कृतास्तेन द्विजा पंडितमानिना भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः धन्यवादाలు प्रभु जी हरे कृष्ण प्रभु जी प्रणामाल प्रभु जी इते ते सत्कृतास्तेन द्विजा पंडितमानिना भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः धन्यवादाలు प्रभु जी हरे कृष्ण राधिका माता जी प्रेमलता माता जी बी राधिका माता जी प्रेमलता माता हरे कृष्ण प्रभु जी इते ते सत्कृतास्तेन द्विजाः पंडितमानिना भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः हरे कृष्ण हरे कृष्ण प्रभु जी इते ते सत्कृतास्तेन द्विजाः पंडितमानिना भग्नायां भव्ययाच्ञायां तस्मै विदुरचक्रुदुः हरे कृष्ण సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావము మరియు భాష్యాన్ని చూద్దాం హరే కృష్ణ ఇతి इति ఆ విధంగా తే మునులందరును అసత్కృతాః అవమానింపబడి తేన రాజుచే ద్విజాః బ్రాహ్మణులు పండితమానినాః తనను గొప్ప పండితుడని తలచుచు భగ్నాయాం
భగ్నమైన దివ్య భవ్య సన్మంగళము సన్మంగళము యాచ్నాయాం వారి విన్నపమును తస్మై అతని ఎడ విదురా ఓ విదురా చుక్రుదుహు మిగుల క్రోధితులైరి. హరే కృష్ణ. భావము: విదుర నీకు శుభము కలుగుగాక. తనను గొప్ప పండితుడు అని తలచిన ఆ మూర్ఖుడగు రాజు మునులను ఆ విధంగా అవమానించెను. రాజు పలుకులచే భగ్న హృదయులైన మునులు అంతటా అతని ఎడ మిగుల క్రోధితులైరి. హరే కృష్ణ. విదురా నీకు శుభము కలుగుగాక. తనను గొప్ప పండితుడని తలచిన ఆ మూర్ఖుడగు రాజు మునులను ఆ విధంగా అవమానించెను. రాజు పలుకులచే భగ్న హృదయులైన మునులు అంతటా అతని ఎడ మిగుల క్రోధితులైరి. హన్యతాం హన్యతామేష హన్యతాం హన్యతామేష హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః పాప ప్రకృతి దారుణః పాప ప్రకృతి దారుణః జీవన్ జగదసావాషు జీవన్ జగదసావాషు కురుతే భస్మసాదు ధ్రువం కురుతే భస్మసాదు ధ్రువం కురుతే భస్మసాదు ధ్రువం హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః అన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగదసావాషు కురుతే భస్మసాదు ధ్రువం జీవన్ జగదసావాషు కురుతే భస్మసాదు ధ్రువం
ధ్రువం హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణ జీవన్ జగదసావాసు కురుతే భస్మసాదు ధ్రువం. ధ్రువం. హరే కృష్ణ. రామాంజని మాతాజీ, యశోదా మాతాజీ. హరే కృష్ణ ప్రభుజీ నమస్కారములు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణ జీవన్ జగద సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణ జీవన జగద సావాసు కురుతే భస్మసాద్రువం. హరే కృష్ణ. కోటేశ్వరి మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హన్యతాం హన్యతామేష పాపః ప్రకృతి దారుణః జీవన్ జగద సావాసు కురితే భస్మసాద్రువం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. హన్యతాం హన్యతామేష పాపం ప్రకృతి దారుణః జీవన్ జగద సావాసు కురుతే భస్మసాద్రువం. ధన్యవాదాలు ప్రభు. మంజువాషిని మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగద్దావాసు కురుతే భస్మసాద్ ధ్రువం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగత సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభు. మాధవి నీలప్ మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగత సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగద సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభుజీ. రామకృష్ణ శాస్త్రి ప్రభు, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగత్ సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగత సావాసు కురుతే భస్మసాద్ ధ్రువం. వసంతబాయి మాతాజీ, సౌజన్య మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగదా సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగద హరే కృష్ణ ప్రభుజీ. హన్యతాం హన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగద సావాసు కురుతే భస్మసాద్ ధ్రువం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శశికళ మాతాజీ, మంజరి భావదేవిదాస్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. అన్యతాం అన్యతామేష పాప ప్రకృతి దారుణః జీవన్ జగత
సావాసు కురుతే భస్మసాత్ ధ్రువం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హన్యతామేష పాప ప్రకృతి దారుణ జీవన్ జగద సావాసు కురుతే భస్మసాత్ ధ్రువం. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. శ్రీలత మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హన్యతామేష పాప ప్రకృతి దారుణ జీవన్ జగద సావాసు కురుతే భస్మసాత్ ధ్రువం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. హన్యతామేష పాపః ప్రకృతి దారుణః జీవన్ జగదప్సావాషు కురుతే భస్మసాత్ ధ్రువం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాము. హన్యతాం, ఇతనిని వధింపుడు. ఇతనిని వధింపుడు. హన్యతాం, ఇతనిని వధింపుడు. ఏషః, ఈ రాజు. పాపః, పాపమునకు ప్రతినిధి. ప్రకృతి, స్వభావరీత్యా. దారుణః, అతి భయంకరుడు. జీవించి ఉండి. జగత్, సమస్త జగత్తును. ఇతడు. శీఘ్రమే. కురుతే, చేయగలడు. భస్మసాత్, భస్మము. ధ్రువం, నిశ్చయముగా. భావము. మునులందరూ వెంటనే ఇట్లు పలికిరి. ఇతనిని వధింపుడు. ఇతడు మిగుల భయంకరుడు, పరమపాపి. ఇతడు బ్రతికియున్నచో సమస్త జగత్తును క్షణంలో భస్మం చెయ్యగలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. మునులందరూ వెంటనే ఇట్లు అరిచిరి. ఇతనిని వధింపుడు. ఇతడు మిగుల భయంకరుడు, పరమపాపి. ఇతడు బ్రతికియున్నచో సమస్త జగత్తును క్షణములో భస్మము చేయగలడు. సాధు పురుషులు సాధారణంగా సర్వజీవుల ఎడ పరమ కరుణామయులై ఉందురు. అయినను సర్పము కాని తేలు కాని చంపబడినప్పుడు వారు దుఃఖితులు కారు. సంహార కార్యము సాధు పురుషులకు మంచిది కాకపోయినను పాములు తేళ్ల వంటి దానవులను వధించుట వారికి మంచిది. కనుకనే మానవ సమాజమంతటికి ప్రమాదకరముగును భయంకరముగను తయారైనట్టి వేనరాజును వధించుటకు వారు నిశ్చయించుకొనిరి. దీనిని బట్టి మునులు రాజుపై ఎంతవరకు నియంత్రణ కలిగియుందురో మనము తెలుసుకొనవచ్చును. రాజు గాని ప్రభుత్వము గాని దానవ ప్రవృత్తిని అవలంబించినచో వారి పాలనను నిలుపుజేసి సాధు పురుషులు ఉపదేశములను ఆజ్ఞలను అనుసరించునట్టి యోగ్యులైన వారిని ఆ పదవిని అలంకరింప చేయుట సాధువు యొక్క ధర్మము, కర్తవ్యము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు
ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీలా ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము మనం చూసినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్వితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 14వ అధ్యాయమైనటువంటి వేనరాజు కథ చూస్తున్నాము. సో ఈ క్రమంలోనే మునులు వేనరాజుకు మొదట సామ ఉపాయం ద్వారా ఆయనకు హితబోధ చేసి ఆయన మేలు కొరకే అతనికి హితబోధ చేసినటువంటి విషయం. కానీ ఆ విషయాన్ని అతడు పట్టించుకొనక పోవడమే కాకుండా వాళ్ళని అవమానపరచడమే కాకుండా దేవదేవుడైనటువంటి ఆ భగవంతుని కూడా అవమానపరిచినటువంటి పరమ అహంకారంతో ఆయన చెప్తాడు, మీరు నా ఎడ ద్వేషాన్ని వదిలివేసి యజ్ఞాల ద్వారా నన్ను అర్చించండి, పూజా ద్రవ్యాలన్నీ నాకు అర్పించండి. మరి సమస్త యజ్ఞాలకు నాకంటే అగ్రభోక్త వేరొకడు ఎవడూ లేడు అంటూ ఆ భగవంతుణ్ణి అవమానపరిచి మిథ్యా అహంకారంతో తనను తాను దేవదేవునిగా ప్రకటించుకున్నటువంటి విషయం. శ్రీల ప్రభుపాదుల వారు ఇవన్నీ కూడా దానవ లక్షణాలు అంటూ చెప్పబడినటువంటివి. సో మరి భగవద్గీతలో కూడా దానవ లక్షణాలు మనకి చెప్పబడినవి. సో దైవీ లక్షణాల్లో మొదటిది వినయం. సో అది లేకుండా మరి ఇక్కడ ఈ వేణుడు ప్రవర్తిస్తూ ఉన్నటువంటి ప్రవర్తన చూసాము. దానికి మైత్రేయ ముని చెప్తూ ఉన్నాడు, మరి ఆ వేణుడు పాపమయమైనటువంటి జీవనం వలన ధర్మపదాన్ని వదిలి అతడు దుర్భాగ్యుడయ్యాడు. మరి ఆ మునులు అత్యంత గౌరవంతో పలికినటువంటి విన్నపాలను అతడు అంగీకరింపక దూషితుడయ్యాడు అంటూ చెప్పినటువంటి విషయాన్ని మైత్రేయ ముని విదురుడితో చెప్తూ ఇంకా చెప్తున్నారు విదురుడితో, ఈతే సత్కృతాస్తేన ద్విజా పండితమానినా భగ్నాయాం భవ్యయాచనాయాం
తస్మై విదుర చక్రుదుః. ఓ విదురా, ఆ విధంగా వేనరాజు తనను తాను గొప్ప పండితుడును అని తలచి మూర్ఖుడైనటువంటి ఆ రాజు మునులను ఆ విధంగా అవమానపరిచాడయ్యా అంటూ చెప్పి, సో ఎప్పుడైతే మునులను ఆ వేనరాజు ఆ విధంగా అవమానపరిచాడో, ఆ విధంగా అవమానపరచబడినటువంటి ద్విజులు అతనిపైన, ఆ బ్రాహ్మణులు అతనిపైన తీవ్రంగా ఆగ్రహించారు అంటూ మిగుల క్రోధితులైరి. ఎప్పుడైతే వారు ఆ విధంగా అవమానించబడి, వారు మరియు ఆ దేవదేవుడు అవమానించబడ్డాడో వేనరాజు చేత, వారు మరి మొదట సామ ఉపాయంతో మంచి మాటలతో చెప్పినటువంటి వాళ్ళు వెంటనే ఇప్పుడు క్రోధితులు అయ్యారు అంటూ చెప్పి, ఇక క్రోధితులైనటువంటి వాళ్ళు వెంటనే ఆ కోపంలో హన్యతాం హన్యతాం ఏష పాపః, ఈ పాపి అయినటువంటి రాజుని వధించండి వధించండి అంటూ అన్నారట. ఎందుకంటే సాధారణంగా కోపంలో 1-2 సార్లు అంటుంటాం, హన్యతాం హన్యతాం ఏష పాపః. సో ఇతన్ని చంపండి, ఇతన్ని చంపండి అంటే ఈ పాపుడైనటువంటి రాజును చంపండి, పాపుడైన రాజును చంపండి అంటూ వారు కోపంతో వెంటనే ఎలా అరిచారట. ఇతన్ని చంపండి చంపండి అనుకుంటూ అరిచినటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఎందుకు ఈ పాపి అయినటువంటి రాజు స్వభావరీత్యా అతి భయంకరుడు, ప్రకృతి దారుణ. ప్రకృతి అంటే స్వభావము అని చెప్తారు. స్వభావరీత్యా ఇతడు భయంకరుడు. జీవన్ జగద సావాషు కురుతే భస్మాదు ధ్రువం. ఒకవేళ ఈ పాపిని ఇలాగే ఉంచినట్లయితే, బతకనిచ్చినట్లయితే సమస్త జగత్తును క్షణంలో భస్మం చెయ్యగలడు. కాబట్టి లోక కన్యారార్థమై ఈ పాపిని వధించండి, ఈ పాపిని వధించండి అంటూ సాధువులు గట్టిగా అరిచినటువంటి విషయము ఇక్కడ మైత్రేయ ముని చెప్తూ ఉన్నారు మళ్ళీ. సో శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో చెప్తున్నారు, సాధారణంగా సాధు పురుషులు సర్వజీవుల ఎడ కరుణామయులు ఉంటారు, అంతే కదా. మరి వైష్ణవులు మరి ఎప్పుడు కూడా ఈ పతిత జీవుల ఎడ ఎంతో కరుణతో ఉండి కల్పవృక్షాలు వంటి వాళ్ళు అని చెప్తారు. వాంఛా కల్పతరుభ్యచ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అంటూ చెప్పేటువంటి వైష్ణవ ప్రణామంత్రం. వైష్ణవులు అనేటువంటి వాళ్ళు ఎంతో కరుణామయులు. సో పతితులను ఉద్ధరించడానికి కల్పవృక్షాల వంటి వాళ్ళు. మరి అలాంటి సాధువులు మరి ఇప్పుడు అతని యొక్క దుష్ట స్వభావానికి ఆగ్రహించి ఇతనిని వధించండి, ఇతని పాపిని వధించండి, ఈ పాపిని వధించండి, వధింపుడు వధింపుడు అంటూ గట్టిగా అరిచారు అట ఆ సాధు పురుషులు. సో మరి ఎంత సాధువైనప్పటికీ కూడా కొన్నిసార్లు పరిస్థితులలో మనము ఏదో దగ్గరికి దక్కున మనం ఇక్కడ కూర్చొని ఉన్నాం అనుకోండి, అందరం కలిసి ఒక గ్రూపుగా కూర్చుని ఉంటే మరి ఏదైనా ఒక పాము వచ్చింది అనుకోండి, విషం సార్, సో దాన్ని వెంటనే లేచి దూరంగా ఉంటాం, లేదా ఏదైనా ధైర్యం ఉన్న వాళ్ళు ఏం చేస్తారు, వెంటనే చంపుతారు. చంపాడు కదని చెప్పి పక్కన ఉన్నవాడు ఎవడు దానిపైన జాలి చూపరు, ఎందుకంటే అది క్రూరమైనటువంటిది. సో కాబట్టి సర్పం కానీ తేలు కానీ చంపబడినప్పుడు వారు దుఃఖితులు కారు. సో అదేవిధంగా మరి వేణురాజు పాము వలె తేలు వలె, ఎందుకంటే పాముకు అంతకుముందు కూడా వచ్చినటువంటిది, పాలు పోస్తే అది విషాన్ని ఇస్తుంది. అలాగే వేణుడికి రాజ్య సింహాసనం ఇచ్చిన, అతనికి ఎంతో మంచి బుద్ధులు చెప్పడానికి ప్రయత్నం చేసినా అతడు దుర్మార్గమైనటువంటి ప్రవర్తననే కనపరుస్తూ ఉన్నాడు. కనుక మరి ఇక్కడ ఈ మునులు ఇతన్ని వధించండి, చంపండి అనేటువంటి విషయానికి
ఎవరు కూడా బాధపడే విధంగా ఏమీ లేదు అని చెప్పబడుతూ ఉన్నటువంటి. సో విదురుడితో చెప్తూ ఉన్నారు మైత్రేయ ముని, ఓ విదురా, తనను తాను గొప్ప పండితుడిగా అనుకొని అహంకారించినటువంటి వేణుడు బ్రాహ్మణుల శ్రేయస్సు కోసం, బ్రాహ్మణులు అతని శ్రేయస్సు కోసం చేసినటువంటి వినతిని తిరస్కరించి వాళ్ళని అవమానపరిచాడు. ఆ దేవదేవుని కూడా అవమానపరిచారు కనుక ఆ ద్విజులు అతనిపై తీవ్ర ఆగ్రహించారు. సో ముఖ్యంగా ఈ శ్లోకంలో పండిత మానినా అని చెప్పబడేటువంటి పదం అంటే తనను తాను గొప్ప పండితుడు అని అహంకారించిన వాని చే అన్నట్టు అర్థం ఇక్కడ. మరి వాస్తవానికి వేణుడు నిజమైనటువంటి పండితుడు కాడు, కానీ ఏమనుకుంటున్నాడు, తనను తాను గొప్ప జ్ఞానిని అని, తానే అగ్రుడను అని, తనలోనే ఈ దేవతలందరూ ఉన్నారు అనేటువంటి ఒక భావనలో ఉన్నాడు. సో కాబట్టి ఇలా వేణుడు నిజమైనటువంటి పండితుడు కాకుండా తనను తాను జ్ఞానిగా భావించేవాడు శాస్త్రాలలో అహంకార జనిత అలా భావించినట్లయితే ఆ వచ్చినటువంటి దాన్ని ఏం చేస్తారంటే అహంకారంతో వచ్చినటువంటి అజ్ఞానం, అది జ్ఞానం కాదు, అహంకారం వలన కలిగిన అజ్ఞానాన్నే వాడు జ్ఞానం అని అనుకుంటున్నాడు. అలాగే మరొక పదం కూడా ఇక్కడ చెప్పబడినటువంటి పదం భవ్యయాచ్నాయాం అనేటువంటి పదం కూడా చెప్తూ ఉంటారు. శ్రేయస్సు కోసం చేసినటువంటి విజ్ఞప్తి. ఎవరి శ్రేయస్సు కోసం చేశాడు? రాజు శ్రేయస్సు కోసమే మునులు విజ్ఞప్తి చేశారు, కానీ దానిని పట్టించుకోలేదు బ్రాహ్మణులు. ఆ మునులు వేణుని యొక్క మేలు కోసం ధర్మ మార్గంలోనికి రావాలని వినయంతో ఆయనకు ఉపదేశించారు, కానీ వినకపోయేటప్పటికీ అతన్ని శిక్షించడానికి ఇప్పుడు ముందుకు వచ్చారు. అంటే శిక్షించడానికి ముందు అతనికి మంచి మాటలు చెప్పారు, సామోపవాయం, మంచి మాటలతో అతనికి చెప్పారు. ఇక అది కాలేదు కాబట్టి ఏం చేస్తారు? దండం అంటే దండించడం. సో ఇంకా అసత్కృత, అవమానం. వేణుడు కేవలం వారి మాట వినకపోవడమే కాకుండా వారిని మరియు వేదాలను, యజ్ఞాలను, ఆ భగవంతుని కూడా అవమానపరిచినాడు. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, సద్గురువులు బ్రాహ్మణులు సమాజ శ్రేయస్సు కోసమే ఉపదేశం చేస్తూ ఉంటుంటారు. కాబట్టి అటువంటి సద్గురువులు లేదా బ్రాహ్మణులను మరి అటు ధర్మాన్ని రక్షించేటువంటి వాళ్ళు, అటువంటి ఆ ధర్మాన్ని రక్షించేటువంటి సద్గురువులు బ్రాహ్మణులను అవమానించడం అనేది రాజుకు అత్యంత ప్రమాదకరమైనటువంటి పాపంగా చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఇక్కడ వాళ్ళు మరి ఆ వేణుడి పైన చర్య తీసుకుంటున్నారు అంటే అది ధర్మ రక్షణ కోసం తీసుకోబడుతూ ఉన్నటువంటిదిగానే చెప్తూ ఉంటారు. ఎందుకంటే ఎప్పుడు కూడా నిజమైనటువంటి పండితుడు వినయ విద్య సంపన్నే బ్రాహ్మణిగా వేస్తాడు. కాబట్టి మరి ఎప్పుడు వినయంతోనే ఉంటాడు, తానే పండితుడు అనేటువంటి వాడు అజ్ఞాని అవుతూ ఉంటారు. ఎందుకంటే మరి అది అహంకారంతో కూడినటువంటి అజ్ఞానము. ఇక్కడ వేణుడు కూడా అలాగే ప్రవర్తించి చివరికి ఆ బ్రాహ్మణుల చేత మరి వధించబడినటువంటి విషయం చూస్తున్నాం. హన్యతాం, వాడిని చంపండిగాక అన్నట్లుగా మాట్లాడినటువంటి. ఏష అంటే వాడు లేదా వేణుడు, రాజు. ఈ పాపాత్ముడైనటువంటి రాజుని చంపబడునుగాక అంటూ ఆ బ్రాహ్మణులు చెప్పారు. వెంటనే ఎందుకు అతడు అంటే ప్రకృతి దారుణ, స్వభావరీత్యా వీడు అత్యంత క్రూరుడు. జీవ జగత్ అంటే జీవించి ఉంటే, జగత్ అసు
కురుతే అంటే ఈ జగత్తంతా కూడా చాలా తొందరలోనే అంటే ఇక్కడ చాలా త్వరలోనే నశింపచేస్తాడు. సో ఈ పాపాత్ముడు మరి స్వభావత అత్యంత క్రూరుడు కనుక ఇతడు బతికి ఉంటే ఈ లోకాన్ని చాలా తొందరగా నాశనం చేస్తాడు. కాబట్టి అతన్ని సంహరించబడుగాక అంటూ చెప్తుంది. వాస్తవానికి వేణుడి పైన వాళ్ళకి ఏ విధమైన వ్యక్తిగత కోపం లేదు. ఎందుకంటే మంత్రులు ఒప్పుకోకపోయినా వేణుణ్ణి రాజుగా ప్రకటించినటువంటిది వాళ్ళు కూడా వాళ్లే. రాజసింహాసనం అధిష్ఠించే విధంగా చేసింది కూడా ఈ మునులే. మరి అటువంటి వాళ్ళు ఈరోజు మరి ఆ విధంగా ఈ పాపాత్ముడు సంహరించబడుగాక అంటూ వాళ్ళు చెప్పించడం. సో ఎందుకంటే మా మునులకు వేనరాజుతో ఎటువంటి వ్యక్తిగత కోపం లేదు. వారు కొన్ని గమనించింది ఏంటంటే వేణుడు యజ్ఞాలను నిషేధించాడు, విష్ణు ఆరాధనను నిలిపివేయించాడు, తనను తానే భగవంతుడుగా ప్రకటించుకున్నాడు, ప్రజలను అధర్మ మార్గంలోకి నడిపించాడు. ఏంటి ధర్మ మార్గము? భగవంతుని దాసులుగా యజ్ఞయాగాదులు చేసి భగవంతునికి సమర్పించడం, భగవత్ సంబంధంలో జీవించడం, ధర్మ అర్థ కామ మోక్షాల్లాగా ధర్మబద్ధంగా జీవిస్తూ ఉండేటువంటిది. సో కానీ రాజు ధర్మాన్ని కాపాడాల్సినటువంటి ఆ రాజే అధర్మానికి మూలమైంది కనుక సమాజం అంతా పతనమవుతుంది అనేటువంటి ఉద్దేశంతో ఆ మునులు ధర్మ పరిరక్షణ కొరకై ఈ కఠినమైనటువంటి నిర్ణయం తీసుకున్నటువంటి విషయం. ఎందుకంటే బ్రాహ్మణులకు వేణుడి పైన ఎటువంటి కక్ష లేదు. ఇది వాళ్ళు చేసింది ఏదైతే ఉందో అది లోక కళ్యాణార్థమే, లోక కళ్యాణం కోసమే, ప్రజల క్షేమం కోసమే చేయబడినటువంటిదిగా శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్పబడుతూ ఉన్నటువంటిది. మరి ప్రజల శ్రేయస్సుకు ఆటంకం కలిగినప్పుడు అటువంటి ఆటంకాన్ని కలిగించేటువంటి ప్రభుత్వాలనైనా పాలకులనైనా అడ్డుకోవడం కూడా ధర్మరక్షణే అవుతుంది అనేది చెప్పబడుతుంది. సో మరి వాస్తవానికి వాళ్ళు ముందుగా ఎంతో సామోపాయంలో అతనికి చెప్పడానికి ప్రయత్నం చేశారు. అయినా అతడు వినపోయేటప్పటికీ మరి ఈ మానవ సమాజం అంతటికి కూడా ప్రమాదకరంగాను భయంకరముగాను తయారైనటువంటి వేనరాజును వధించుటకు వారు నిశ్చయించుకున్నారు. సో ఇది మరి క్రూరములైనటువంటి మరి అసుర భావాలు కలిగి ఉన్నటువంటి సర్పాలు తేలులతో ఆ రాజును పోల్చారు. కాబట్టి రాజును సంహరించడము, సర్పము తేలును సంహరించినప్పుడు ఏ విధంగా అయితే బాధ ఉండదో అలాగే అంటే దుఃఖితులు కారో ఆ విధంగానే ఇక్కడ వీడిని చంపడం కూడా దుఃఖించవలసినటువంటి అవసరం లేదు అని చెప్తున్నారు. అలాగే శ్రీల ప్రభుపాదుల వారు మరి మునులు అనేటువంటి వాళ్ళు రాజ్యాధికారుల పైన ఎంత నియంత్రణ కలిగి ఉంటారో దీని ద్వారా తెలుస్తుంది. రాజు కానీ ప్రభుత్వం కానీ దానవ ప్రవృత్తిలో ఉన్నప్పుడు ఆ పాలనను నిలిపివేసి సాధు పురుషుల ఉపదేశాలను ఆజ్ఞలను అనుసరించేటువంటి యోగ్యులైనటువంటి వారిని ఆ పదవిని అలంకరింప చేయడం అనేది సాధువు యొక్క ధర్మము, కర్తవ్యంగా శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయవచ్చు.